죽어갖고 염라대왕 앞으로 갔어. 그랬더니 염라대왕이 명단을 보더니 몸에 이름이 혼동돼갖고 이제 같은 이름이 많으면 얼른 개명해. 이름을 혼동돼갖고 잘못 불렀다고 다시 내려가라고 그래. 그랬지. 그래갖고 죽은 지 4시간 만에 다시 깨어났어 이 여자가. 그래갖고 그 염라대왕한테 물어본 거야. 그 여자가 이제 아니 내가 이렇게 잘못돼갖고 오긴 왔는데 이왕 여기 온 거 지금 잘못 부른 거잖아요. 그래서 나 가슴을 덜컹하게 했으니까 내가 앞으로 몇 년 더 살 건가 그걸 알려줘요 이랬어 염라대왕한테. 그러니까 염라대왕이 그러니까 염라대왕이 앞으로 30년 거뜬히 살겠어요 이런 거야. 어머 이 여자가 나이가 60이 넘었는데 아 세상에 앞으로 30년은 거뜬히 넘게 살겠다고 그러니까 아이고 됐다 그러면서 탁 3일 만에 깼어. 자기 4시간 만에 깼어. 4시간 만에 탁 끼고 난 다음에 생각을 해요. 내가 30년도 넘게 산다는데 이 얼굴로 살 수는 없지. 그리고 성형외과를 바로 갔어. 가갖고 그냥 다 뜯어고친 거야. 다 뜯어고치고 이제 붕대를 닦고 와 너무 예쁘다 그래갖고 퇴원에 딱 건널머니에서 딱 치워서 또 죽은 거야. 너무나 억울하잖아. 거짓 2천만 원 정도 들여가지고 얼굴을 싹 바꿨는데 또 죽었어. 염라대왕한테 또 따진 거야. 아니 30년은 산다 뭐든지 자꾸 나를 불러요.